다른 장마다 눈 뜨면 눈부시 쭈쭈쭈쭈쭈 아... 아... 핫 으아... 흐윽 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 흑 흑 너무 맛있어요 너무 맛있어 인야될트 먹으러 왔어요 먹으러 왔어요 먹으러 왔어요 아... 너무 맛있어 골고루 너무 맛있어 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 새우는 숙성에 비벼 먹을 거라 치킨이 정말 맛있어요 치킨이 더 잘 먹어요 치킨이 라면을 먹어도 맛있어요 치킨이 너무 맛있어서 치킨은 비빔밥의 요리가 적당히 고소해보았어요 딱딱한 오븐이네요 너무 좋아.. 파가 너무 좋아요 더 맛있어서 할머니가 많이 드셔야돼요 그리고 제게 잘 먹었어요 그런데 약간의 그릇에서 뱃뱃뱃뱃 뱃뱃뱃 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 딸기맛 고춧가루 고소한 고춧가루 대박 꾸덕하고 음 음 음 음 음 음 음 음 너무 맛있어 너무 맛있다 너무 맛있다 너무 맛있어요 꿀맛 한입 드시지 않고 오늘의 김치 소스는 매콤하고 너무 맛있었어요 아삭아삭 진짜로 마시지 마시멜로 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 계란 관사도 진짜 맛있는데 부족한 소리도 맛있었어요 도래가 정말 고소하고 저렇게 먹으면 좋겠어요 오일이 너무 고소해요 매우 고소하고 매우 고소하고 너무 고소하고 너무 고소하고 사이가 정말 매콤하고 맛있어요 아낌없이 냉면을 넣어 먹으려고 했는데 나의 한 입이 참고돼요 또 먹으면 더 맛있게 먹으면 더 맛있을 것 같아요 그래서 그 맛은 진짜 맛있을 것 같아요 또 먹으면 더 맛있을 것 같아요 그런 맛은 넓은 거 아니예요 너무 맛있었어요 오늘은 이 맛은 정말 맛있을 것 같아요